이렇게까지 끌릴 줄은 정말 몰랐어요. 그럼 여기서 멈출까요? 아니요, 우리 여기서 멈추면 후회할 거예요. 계속해요. 내일 다시 볼 수 있나요? 그건 내일이 되면 알겠죠. 늦여름의 산자락 아래 작은 카페, 이른 오후에 햇빛이 유리창을 피스듬히 타고 들어왔다. 가벼운 등산복 차림의 그녀가 문을 열고 들어섰다. 30대 초반쯤 검게 그을린 피부와 단단한 종아리가 한눈에 들어왔다. 땀이 살짝 맺힌 목덜미 위로 묶은 머리카락이 부드럽게 흔들렸다. 타이트한 기능성 티셔츠가 움직일 때마다 가슴선과 허리 라인을 자연스럽게 드러냈다. 그녀가 카운터 쪽으로 다가오자 산바람에 섞인 은은한 땀 냄새와 달콤한 향수가 동시에 스쳤다. 나는 순간적으로 고개를 돌려 그녀의 뒷모습을 따라갔다. 등산 바지 소재가 허벅지에 밀착되어 움직일 때마다 다리 근육의 선이 뚜렷하게 드러났다. 아메리카노 하나 주세요. 그녀의 목소리가 파도 대신 바람에 실려왔다. 주문을 받으며 손끝이 우연히 그녀의 손등을 스쳤다. 땀에 살짝 젖은 피부의 온기가 빠르게 전해졌다. 그녀는 짧게 숨을 들이쉬더니 창밖으로 시선을 돌렸다. 잠시 후 그녀가 창가 자리에 앉았다. 해가 기울며 비스듬히 들어온 빛이 그녀의 무릎과 허벅지를 선명하게 비췄다. 등산 바지 위로 잡힌 주름이 다리선을 더욱 길게 보이게 했다. 그녀는 물병을 여러 묵을 쳐쳤고 그 동작에 따라 목선과 쇄골이 드러났다. 혹시 여기 자주 계세요? 그녀가 물었다. 짧은 질문이었지만 묘한 기대가 묻어 있었다. 네, 거의 매일이죠. 내 대답에 그녀의 입꼬리가 올라갔다. 그 표정 하나로 오늘이 끝이 아니라는 걸 직감했다. 석양이 산 능선을 물들이자 그녀가 계산대로 다가왔다. 손가락에 닿은 카드의 차가움보다 그 순간 스친 손목의 부드러움이 오래 남았다. 문을 나서기 전 그녀가 잠시 멈춰 나를 바라봤다. 내일도 뵐 수 있을까요? 그 말이 산바람처럼 가슴 깊이 스며들었다. 그녀가 사라진 뒤에도 나는 창밖을 오래 바라봤다. 손끝에는 여전히 그녀의 온기가, 눈에는 허벅지 곡선과 땀방울에 빛나던 목선이 남아있었다. 오늘의 장면이 내일로 이어질 거라는 확신이 산바람보다 더 강하게 다가왔다. 다음날 오후 하늘은 흐렸지만 산길 초입엔 여전히 사람들의 발걸음이 오갔다. 배낭을 메고 물병을 든 내가 숨을 고르며 올라가던 그때 전날에 그녀가 마주 걸어 내려왔다. 등산 모자 아래로 드러난 눈빛이 먼저 나를 포착했다. 또 보네요? 그녀가 먼저 웃었다. 타이트한 반팔 등산복과 짙은 색 레깅스가 몸의 선을 따라 붙어 있었다. 무릎 위까지 오는 짧은 바람막이 안으로 땀에 젖은 티셔츠가 몸에 밀착되어 어깨와 가슴선이 더 또렷하게 드러났다. 나는 목례로 인사하며 발걸음을 맞췄다. 이 근처 자주 오시나 봐요. 네, 최근 거의 매주 와요. 오늘은 일찍 내려가려고요. 그녀의 숨소리가 가빠 있었고 이마와 목덜미에 맺힌 땀방울이 반짝였다. 뺨 옆으로 흘러내린 한 줄기 땀이 턱선을 타고 떨어지는 걸 나는 놓치지 않았다. 산 중턱 쉼터에 다다르자 그녀가 내게 제안했다. 잠깐 쉬었다 갈래요? 목소리에는 가벼운 숨결이 섞여 있었다. 나무 벤치에 나란히 앉아 그녀는 물병을 건네며 마셔요. 라고 했다. 손과 손이 스칠 때 짧게 전해진 열기에 심장이 불규칙하게 뛰었다. 잠시 대화를 나누다 그녀가 가방에서 작은 수건을 꺼내 목과 가슴 윗부분에 땀을 닦았다. 그 동작에 티셔츠가 살짝 내려가 쇄골 아래까지 시선이 닿았다. 그녀도 내가 보고 있다는 걸 아는 듯 시선을 피하지 않았다. 바람이 불어와 그녀의 레깅스 위로 얇은 바람막이가 젖혀졌다. 허벅지 근육의 단단한 곡선이 그대로 드러났다. 순간 말없이 이어진 시선 속에 묘한 기류가 흘렀다. 내려가서 파전이랑 막걸리 어때요? 그녀가 불쑥 물었다. 나는 망설임 없이 고개를 끄덕였다. 내려가는 길 그녀는 몇 번이나 발걸음을 늦춰내 속도를 맞췄다. 손이 스칠 듯 말 듯 한 거리를 유지한 채 산 입구에 도착하자 빗방울이 떨어지기 시작했다. 그녀가 모자를 벗으며 웃었다. 젖은 머리카락이 얼굴 옆에 달라붙었고 그 모습이 어제보다 더 가까워 보였다. 우리는 핏속을 함께 걸어 산 아래 작은 식당으로 향했다. 첫 잔을 부딪힐 때 그녀의 손끝이 내 손가락을 살짝 눌렀다.
짧지만 강한 그 감각이 오늘 하루를 오래도록 흔들어 놓을 것 같았다. 작은 산골 식당 안은 따뜻한 김과 전 냄새로 가득했다. 비에 젖은 옷을 털며 자리에 앉아 그녀가 먼저 막걸리를 따랐다. 어제 못 마신 거 오늘 마셔야죠. 흰 잔 위로 흘러내린 거품이 부드럽게 일었다. 그녀는 젖은 바람막이를 벗어 의자에 걸었다. 그 안의 티셔츠는 빗물과 땀에 젖어 몸에 밀착돼 있었다. 젖은 천 사이로 드러난 허리선과 가슴선이 자연스럽게 시선을 끌었다. 그녀는 그런 내 시선을 모르는 듯 파전을 한 조각 집어 내 쪽 접시에 올려줬다. 등산은 자주 해요? 그녀가 물었다. 나는 고개를 끄덕이며 잔을 들었다. 네, 하지만 오늘처럼 동행이 있는 건 처음이에요. 그녀의 눈가에 짧은 미소가 번졌다. 비에 젖어 차가워진 손등이 막걸리 잔을 들며 내 손과 닿았다. 그 순간의 서늘함이 금세 온기로 바뀌었다. 식당 창밖으로 핏줄기가 굵어졌다. 그녀는 창가 쪽을 보며 말했다. 이렇게 비 오면 내려가기도 귀찮죠. 나는 웃으며 그렇네요. 좀 더 있어도 되겠어요. 라고 답했다. 막걸리와 전이 절반쯤 사라졌을 때 그녀가 가방에서 작은 수건을 꺼냈다. 목과 쇄골 주변을 닦는 동작이 느릿했다. 티셔츠가 살짝 내려가면서 드러난 피부가 빛을 받아 매끄럽게 반짝였다. 시선을 피하려 했지만 그 장면은 쉽게 지워지지 않았다. 혹시 집은 멀어요? 그녀의 질문이 불쑥 나왔다. 멀진 않아요. 걸어서 15분 정도? 내가 대답하자 그녀가 고개를 끄덕이며 잔을 비웠다. 비가 그칠 때까지 조금 더 얘기해요. 우리는 등산 얘기에서 시작해 취미와 좋아하는 계절, 여행지까지 이야기를 이어갔다. 말이 오갈수록 서로의 웃음이 잦아졌다. 빗소리가 배경이 되고 그녀의 목소리가 한 톤 낮아질 때마다 식당 안의 공기가 더 가까워졌다. 계산을 마치고 문을 열었을 때 빗줄기는 여전히 굵었다. 그녀가 모자를 눌렀으며 나를 바라봤다. 저쪽에 제 차 있어요. 태워드릴게요. 대리 불렀거든요. 나는 짧게 숨을 들이쉬고 고개를 끄덕였다. 차까지 가는 길 우산 아래의 공간은 생각보다 좁았다. 그녀의 어깨와 팔이 내 팔에 닿을 때마다 비보다 더 선명한 온기가 스며들었다. 빗소리 사이로 그녀가 낮게 웃었다. 이렇게 걷는 것도 나쁘지 않네요. 나도 웃으며 그렇네요. 라고 답했다. 서로를 향한 시선이 빗물 속에서 더 오래 머물렀다. 그 순간 차 문 손잡이를 잡은 그녀가 잠시 나를 바라봤다. 그럼 타세요. 따뜻하게 데려다 줄게요. 우산을 첩자 핏방울이 후드와 어깨를 타고 흘러내렸다. 그녀의 SUV 안은 은은한 방향제 향으로 가득했다. 히터에서 나오는 따뜻한 공기가 젖은 옷과 피부를 금세 데웠다. 운전석에는 대리기사가 앉았고 그녀는 조수석에 나는 뒷좌석에 자리했다. 시트 젖으면 어쩌죠? 내가 말하자 그녀가 웃으며 손수건을 건넸다. 괜찮아요. 이럴 땐 그냥 따뜻하게 가는 게 먼저죠. 그녀는 몸을 살짝 틀어 내 무릎 위 담요를 펴주었다. 그 동작의 어깨선과 옆구리 라인이 티셔츠 아래로 부드럽게 움직였다. 차창을 타고 흐르는 빗물 너머로 산길이 천천히 뒤로 흘렀다. 라디오에서 잔잔한 재즈가 흘렀고 대화는 한 템포 느려졌다. 그녀의 손끝이 담요 가장자리를 고르며 내 무릎을 살짝 스쳤다. 그 짧은 터치에 심장이 불규칙하게 반응했다. 마을 어귀에 다다를 무렵 갑작스러운 소나기가 쏟아졌다. 시야가 흐려져 대리기사가 속도를 줄였다. 차는 작은 정류장 옆에 잠시 멈췄다. 창밖은 빗방울로 가득했고 좁은 공간 안에 우리 둘의 숨소리가 선명하게 들렸다. 그녀가 고개를 돌려 물었다. 춥진 않아요? 아니요, 괜찮아요. 그녀는 잠시 나를 바라보다 손끝으로 담요를 굳혀 덮어주었다. 그 손끝의 온기가 다리에서 가슴으로 천천히 퍼져왔다. 나는 시선을 피하지 않았다. 이렇게 비 올 때 그냥 가만히 있는 거 좋아해요. 그녀가 낮은 목소리로 말했다. 차 안의 공기가 묘하게 무거워졌다. 빗소리는 더 거세졌고 바깥 세상과 차단된 듯한 감각이 생겼다. 한참을 그렇게 있다가 그녀가 다시 시선을 창밖으로 돌렸다. 그럼 곧 도착하겠네요. 내 집 앞에 도착했을 때 그녀는 창문을 반쯤 내리고 말했다. 다음에 날씨 좋을 때 아니, 비 올 때도 좋고.
짧은 문장이었지만 그 안에 많은 가능성이 숨어 있었다. 나는 웃으며 그럼 또 봬요. 라고 대답했다. 차가 멀어질수록 정류장에서 느낀 온기와 시선이 더 뚜렷해졌다. 오늘은 확실히 거리를 조금 더 줄였다. 비가 그치고 이틀 뒤 산 입구에 다시 섰다. 이른 시간이라 사람들의 발걸음이 드물었지만 저쪽 벤치에 앉아있는 그녀를 보는 순간 발걸음이 멈췄다. 등산 모자와 밝은색 티셔츠, 짙은 레깅스가 눈에 먼저 들어왔다. 그녀는 나를 보자 고개를 살짝 끄덕이며 손을 흔들었다. 일찍 왔네요. 내가 묻자 그녀는 웃었다. 오늘은 날씨가 좋아서요. 같이 오를래요? 오르막길을 나란히 걷는 동안 그녀의 숨소리와 옷깃이 스치는 소리가 귀에 맴돌았다. 햇빛이 나뭇잎 사이로 쏟아져 레깅스 위로 반짝이며 그녀의 다리선을 따라 흘렀다. 발을 옮길 때마다 단단하게 잡히는 허벅지 근육의 움직임이 눈에 들어왔다. 중턱에 이르러 잠시 쉬기로 했다. 그녀는 배낭을 벗어 벤치에 두고 물병을 내게 건넸다. 마셔요. 입구에 닿았던 그날처럼 손과 손이 짧게 겹쳤다. 이번엔 내가 먼저 웃으며 고마워요. 라고 말했다. 잠시 후 그녀가 모자를 벗으며 머리카락을 풀었다. 땀에 젖은 몇 가닥이 뺨에 붙었고 그녀는 손바닥으로 목덜미를 후어내렸다. 그 동작에 티셔츠가 살짝 들려 허리 위 매끄러운 피부가 햇빛에 드러났다. 눈을 때려 했지만 잠깐의 빈틈이 오래 각인됐다. 저번에 차에서 있던 거 생각났어요. 그녀의 목소리가 낮아졌다. 나는 시선을 그녀에게로 돌렸다. 비 오는 날 정류장에서 멈췄을 때요. 그녀는 웃으며 고개를 저었다. 그날 그냥 가만히 있었던 게 좋았어요. 우리 사이에 짧은 침묵이 흘렀다. 바람이 불어 그녀의 티셔츠 자락이 옆구리 라인을 따라 흔들렸다. 다시 걷기 시작하며 그녀가 앞서 걸었다. 좁은 산길에서 자연스럽게 시선이 그녀의 등을 따라갔다. 배낭끈이 어깨를 파고들어 상체 라인이 또렷하게 드러났다. 햇빛과 그림자가 번갈아 그녀의 몸을 스쳤다. 정상 근처 바위에 앉아 경치를 보던 그녀가 옆자리를 손바닥으로 두드렸다. 여기 앉아요. 내가 자리에 앉아 그녀는 내 쪽으로 몸을 살짝 기울였다. 어깨와 팔이 스치며 체온이 전해졌다. 다음에는 조금 더 늦게 오르죠. 그녀의 말은 단순했지만 그 안에 묘한 함의가 담겨 있었다. 나는 고개를 끄덕이며 멀리 펼쳐진 풍경을 바라봤다. 하지만 머릿속엔 이미 내려가는 길의 대화와 시선이 그려지고 있었다. 오늘의 산길은 더 많은 걸 예고하고 있었다. 정상에서의 휴식 후 우리는 천천히 내려가기 시작했다. 해가 기울며 산길이 붉게 물들었다. 발걸음이 느려질수록 서로의 어깨가 스치는 횟수가 잦아졌다. 중턱 근처 좁고 그늘진 오솔길에 들어서자 바람이 멈춘 듯 고요해졌다. 그녀가 갑자기 걸음을 멈췄다. 아, 잠깐만요. 하고는 배낭을 벗어 바위 위에 올려두었다. 가느다란 손가락이 물병 뚜껑을 돌리는 모습이 괜히 느리게 느껴졌다. 그녀는 한 모금 마시고 나에게 건넸다. 물병을 받는 순간 손과 손이 조금 더 오래 맞닿았다. 이번엔 그녀도 시선을 피하지 않았다. 그 짧은 교차에 공기가 묘하게 변했다. 여긴 조용하네요. 그녀가 낮게 말했다. 빛이 거의 닿지 않는 그곳에서 그녀의 눈동자가 더 짙게 보였다. 나는 대답 대신 주머니에서 작은 수건을 꺼내 그녀의 이마에 맺힌 땀을 닦아주었다. 수건 사이로 전해지는 미묘한 체온에 그녀의 숨이 짧게 흔들렸다. 그녀는 웃으며 고마워요. 라고 했지만 그대로 내 손목을 살짝 잡았다. 그 힘이 강하진 않았지만 놓치기 싫은 의도는 분명했다. 그 순간 나뭇잎 사이로 바람이 스쳤고 그 소리마저 우리 사이에 파고들었다. 가까워진 거리에 서로의 숨결이 섞였다. 손목을 잡고 있던 그녀의 손가락이 천천히 내 손바닥으로 이동했다. 나는 시선을 떼지 않은 채 그녀의 손을 가볍게 쥐었다. 그러자 그녀는 장난스럽게 웃으며 한 발짝 뒤로 물러섰다. 이러다 어두워져서 못 내려가겠네요. 다시 걷기 시작했지만 발걸음은 여전히 느렸다. 내려가는 길 곳곳에서 짧은 대화와 웃음이 이어졌다. 때때로 그녀가 먼저 팔꿈치를 부딪히거나 어깨를 살짝 스쳤다. 마치 그 짧은 접촉이 오늘의 목표라도 되는 듯이.
산 입구가 가까워졌을 때 그녀가 말했다. 오늘 커피 한 잔 더 할래요? 근처에 아는 곳이 있어요. 그 제안은 너무 자연스러워 거절할 이유가 없었다. 내 마음속에서는 이미 그 카페의 분위기와 그곳에서 이어질 대화를 그리고 있었다. 내려가는 길이 끝났지만 오늘의 시간은 아직 절반도 지나지 않은 것 같았다. 산 입구 근처의 작은 카페, 따뜻한 조명이 창밖 빗줄기를 부드럽게 비추고 있었다. 우리는 창가 자리에 마주 앉았다. 그녀는 머리를 풀어 가볍게 빗으며 여기 커피 진짜 맛있어요. 라고 말했다. 레깅스와 등산 티 위에 걸친 얇은 가디건이 앉은 자세에 맞춰 부드러운 곡선을 따라 흘렀다. 젖은 머리카락 끝에서 물방울이 뚝뚝 떨어져 흰 머그컵 위로 작은 반짝임을 만들었다. 따뜻한 라떼와 치즈케이크를 앞에 두고 대화는 자연스럽게 이어졌다. 처음엔 오늘 등산에 대한 이야기를 나눴지만 곧 서로의 취향과 사소한 습관, 좋아하는 음악과 영화 얘기까지 번졌다. 그녀의 목소리는 점점 낮아졌고 웃음은 길어졌다. 그녀가 이야기 중간중간 내 눈을 바라볼 때마다 그 시선이 의미심장하게 느껴졌다. 시간이 어느새 밤 9시를 넘어섰다. 창밖엔 다시 가는 비가 내리기 시작했고 그 빗방울이 유리창을 타고 천천히 흘렀다. 비 냄새가 미세하게 카페 안으로 스며들었다. 그녀가 잔을 내려놓으며 말했다. 이러다 집에 가기 힘들겠네요. 택시 타면 되죠. 내가 웃으며 말하자 그녀는 고개를 살짝 저었다. 그냥 우리 집으로 갈래요? 근처예요. 그 말이 내 귀에 닿는 순간 심장이 한번 크게 뛰었다. 우리는 빗속으로 걸어 나왔다. 우산 아래의 공간은 생각보다 좁았다. 그녀의 팔이 내 팔에 닿았고 그 온기가 비보다 선명하게 느껴졌다. 골목 모퉁이를 돌 때마다 가로등 불빛이 비와 함께 일렁이며 그녀의 옆모습을 황금빛으로 물들였다. 아무 말이 오가지 않아도 그 침묵이 이미 충분히 많은 것을 말해주고 있었다. 아파트 단지 입구에 도착하자 그녀가 비밀번호를 누르며 미소 지었다. 이쪽이에요. 문이 열리자 은은한 나무향이 코끝을 스쳤다. 현관 옆에 걸린 우산에서 빗물이 똑똑 떨어졌다. 그녀는 가방을 내려놓고 슬리퍼를 건네며 편하게 있어요. 라고 했다. 거실은 깔끔하지만 소파 옆 테이블 위에는 반쯤 읽다 만 책과 작은 화병이 놓여 있었다. 커튼 틈새로 스며드는 가로등 불빛이 방 안을 은은하게 물들이고 있었다. 그녀는 부엌으로 가 냉장고를 열고 물을 꺼냈다. 물 마실래요? 내가 고개를 끄덕이자 그녀가 잔을 내밀었다. 손끝이 잠깐 겹치는 순간 묘한 정전기가 스쳤다. 샤워부터 하고 올게요. 그녀는 가볍게 말하며 욕실로 향했다. 그 뒷모습을 눈으로 따라가다 얇은 가디건 아래로 드러난 허리선과 걸음에 맞춰 흔들리는 머리카락이 시야를 채웠다. 욕실 문이 닫히는 소리가 유난히 선명하게 들렸다. 혼자 남은 거실에서 나는 소파에 앉아 숨을 고르듯 주변을 둘러봤다. 그 어떤 음악도 없는데 빗소리가 배경이 되어 마음을 차분하게 하면서도 이상하게 두근거리게 만들었다. 머릿속에는 방금 전까지의 시선과 웃음이 반복 재생됐다. 잠시 후 머리를 말린 그녀가 나왔다. 편안한 티셔츠와 반바지 차림이었지만 그 편안함이 오히려 더 솔직한 매력을 풍겼다. 그녀는 물잔을 들고 다가와 내 앞 테이블에 내려놓았다. 샤워할래요? 그 말에 나는 미소 지으며 고개를 끄덕였다. 욕실 문을 닫으며 나는 알았다. 오늘의 대화와 시선, 그리고 이 공간의 공기가 곧 이어질 순간을 조용히 준비하고 있다는 것을. 뜨거운 물줄기가 어깨를 타고 내려가면서 오늘 하루의 긴장이 서서히 풀렸다. 거울 속 내 얼굴은 평소보다 더 붉었고 심장은 여전히 빠르게 뛰고 있었다. 수건으로 대충 머리를 말린 뒤 문을 열자 거실의 조명은 낮게 깔려 있었고 빗소리가 멀리서 은근하게 들려왔다. 소파에 기대 앉아있던 그녀가 고개를 들었다. 여전히 밀착된 요가 의상을 하고 나은 그녀는 방금 샤워를 마친 듯 머리카락 끝에서 물방울이 떨어져 목선을 타고 사라졌다. 와인 좋아해요? 그녀가 손에 든 두 잔 중 하나를 내게 내밀었다. 잔을 받는 순간 손끝이 살짝 겹쳤다. 그 짧은 접촉이 피부 아래로 길게 번져갔다. 오늘 재미있었죠? 그녀의 목소리는 낮고 부드러웠다. 나는 잔을 한 모금 마신 뒤 고개를 끄덕였다. 네.
솔직히 계속 생각날 것 같아요. 그 말에 그녀의 입꼬리가 천천히 올라갔다. 그녀는 자리에서 일어나 내 옆으로 왔다. 가까워진 거리에 그녀의 체온이 스며들었다. 얇은 티셔츠 사이로 전해지는 온기가 미묘하게 귓가를 타고 심장으로 내려갔다. 그녀의 시선이 내 머리카락에 머물더니 손끝이 살짝 스쳤다. 어머, 아직 젖어 있네요. 머리카락을 넘기는 동작이 이상하게 느리게 이어졌다. 숨소리가 자연스럽게 가까워졌다. 나는 천천히 그녀의 손목을 잡았다. 놀람 대신 그녀는 시선을 피하지 않고 그대로 서 있었다. 눈빛이 서로를 고정했다. 그 사이에 공기가 묘하게 무거워졌다. 머리 말려줄까요? 그녀의 제안이었지만 목소리 끝에는 다른 의미가 묻어 있었다. 거실 한쪽 작은 테이블에 드라이어가 놓여 있었다. 그녀는 내게 앉으라고 손짓하더니 뒤로 서서 머리카락을 말려주기 시작했다. 따뜻한 바람보다 그녀의 손가락이 두피를 스치는 감각이 훨씬 강렬했다. 손끝이 목덜미를 지나 어깨로 내려왔을 때 숨이 짧아졌다. 그 순간 그녀도 손을 멈추고 내 어깨에 가볍게 기대었다. 나는 자리에서 천천히 일어나 그녀와 마주섰다. 그녀의 눈동자가 미세하게 흔들렸다. 하지만 물러서지 않았다. 가까워진 숨결이 맞닿는 순간 우리는 동시에 멈췄다. 그리고 다음 순간 입술이 부드럽게 이어졌다. 와인의 향과 함께 미묘한 떨림이 퍼졌다. 그녀가 한 발 물러나더니 내 손을 잡았다. 말없이 하지만 분명한 힘으로. 발걸음은 거실을 지나 침실 문 앞에서 멈췄다. 그녀가 문손잡이를 잡은 채 나를 바라봤다. 오늘은 그냥 가만히 있지 않을 거예요. 낮은 목소리가 심장을 세게 두드렸다. 문이 열리자 은은한 조명이 드러났다. 방 안은 따뜻하고 부드러운 향기로 가득했다. 그녀가 뒤로 걸어 침대 옆에 앉으며 내 손목을 놓지 않았다. 우리는 여전히 말이 없었다. 하지만 이미 모든 게 정해져 있었다. 문이 닫히는 소리가 작게 울렸다. 방 안은 바깥보다 훨씬 따뜻했고 부드러운 조명이 그녀의 어깨선과 얼굴을 은은하게 감싸고 있었다. 그녀는 여전히 내 손목을 잡고 있었고 그 힘은 단호했지만 서두르지 않았다. 침대 옆에 앉은 그녀가 고개를 들자 눈동자 속 빛이 또렷해졌다. 나는 천천히 다가가 그녀 앞에 섰다. 그녀가 고개를 들어 나를 바라보는 그 순간 숨이 짧아졌다. 눈빛이 오랫동안 서로를 고정했다. 그리고 그녀의 손이 내 옆구리를 스쳤다. 그 짧은 접촉이 피부 아래로 길게 번졌다. 얇은 티셔츠 사이로 전해지는 손끝의 온도가 선명하게 느껴졌다. 그녀는 내 손을 잡아 자신의 허리선으로 이끌었다. 부드럽고 단단한 곡선이 손바닥을 채웠다. 숨이 깊어졌고 서로의 체온이 맞닿은 채로 움직임이 멈췄다. 계속 이렇게 있을래요? 그녀의 목소리가 낮고 울림이 깊었다. 나는 대답 대신 허리선을 따라 손가락을 천천히 움직였다. 그녀의 어깨가 미세하게 흔들렸다. 그리고 내 쪽으로 몸을 기울였다. 우리는 다시 입술을 맞췄다. 이번엔 더 깊게, 더 천천히. 숨과 숨이 섞이며 방 안의 공기가 묵직해졌다. 그녀의 손이 내 등을 따라 내려왔고 얇은 옷 사이로 전해지는 손바닥의 감촉이 척추를 타고 전해졌다. 그녀는 살짝 몸을 떼더니 반 걸음 물러나 침대 위로 등을 기대며 앉았다. 그 자세에서 가디건이 미끄러져 내려와 어깨와 쇄골이 드러났다. 은은한 조명 아래 피부가 빛을 받아 매끄럽게 반짝였다. 시선이 그 곡선을 따라 내려가다 그녀의 바지 위로 모인 상의를 스쳤다. 가까이 와요. 그녀가 부드럽게 말했다. 나는 천천히 다가가 그녀 앞에 무릎을 꿇었다. 손을 뻗어 그녀의 무릎 위에 올리자 그녀는 미묘하게 몸을 앞으로 기울였다. 숨소리가 한 톤 낮아졌고 방 안에는 빗소리와 우리의 호흡만 남았다. 그녀의 손이 내 턱을 들어 올렸다. 다시 맞닿은 시선 속에서 시간은 느려졌다. 이 순간 방 밖의 세상은 아무 의미가 없었다. 손끝이 허벅지 옆을 따라 올라가자 그녀의 어깨가 미세하게 떨렸다. 멈추지 마요. 정말 이렇게까지 끌릴 줄은. 전 정말 몰랐어요. 그 말이 심장을 세게 때렸다. 우리는 더 가까워졌다. 그럼 여기서 멈출까요? 호흡이 서로의 피부 위에서 뜨겁게 번졌다. 그녀의 손길과 나의 손길이 서로를 따라 움직이며
방 안의 공기를 더 무겁게 만들었다. 아니요, 우리 지금 멈추면 후회할 거예요. 창밖의 빗소리가 여전히 들렸지만 이제는 그 소리마저 배경처럼 멀어졌다. 그 순간 나는 알았다. 이제 멈출 수 없다는 걸. 그리고 이 방 안에서 오늘의 마지막 장면이 곧 시작될 거라는 걸. 그녀의 숨소리가 조금 더 거칠어졌다. 가까워진 얼굴에서 뜨거운 호흡이 그대로 전해졌다. 방 안의 공기가 무겁게 가라앉고 모든 시선과 감각이 서로에게만 집중됐다. 내 손이 그녀의 허리선을 따라 천천히 움직였다. 부드럽고 따뜻한 곡선이 손끝에 고스란히 전해졌다. 그녀가 눈을 감고 내 어깨에 손을 올렸다. 손가락이 힘을 주며 옷깃을 스쳤고 그 촉감이 목선을 타고 내려갔다. 조명 아래 그녀의 피부는 은은한 빛을 받아 더욱 매끄럽게 보였다. 우리는 숨을 맞추며 조금씩 거리를 좁혔다. 그녀가 먼저 아주 느린 속도로 입술을 포개왔다. 짧지만 깊은 숨이 이어졌고 손길이 점점 솔직해졌다. 내 손이 그녀의 등을 타고 올라가 어깨를 감싸자 그녀의 몸이 조금 더 내 쪽으로 기울었다. 그녀의 손끝은 내 허리와 등을 번갈아 스쳤다. 그 순간 핏소리가 조금 더 크게 들렸지만 방 안의 온기는 식을 줄 몰랐다. 침대 위로 몸을 옮기며 그녀는 살짝 웃었다. 이제 멈출 수 없죠? 그 말에 나는 고개를 천천히 끄덕였다. 대답 대신 손끝이 그녀의 손을 따라 움직였다. 숨이 깊어지고 심장이 벅차게 뛰었다. 우리는 서로의 체온에 완전히 잠겼다. 한 번의 눈맞춤이 길어졌고 그 안에서 모든 대답을 나눴다. 부드럽게 그러나 점점 빠르게. 숨소리가 섞이고 이마가 맞닿았다. 그녀의 손이 내 손등을 꼭 쥐었다. 핏소리가, 심장소리가, 그리고 방 안의 미묘한 소리가 하나로 섞였다. 그리고 모든 감각이 정점에 이른 순간 우리는 동시에 긴 숨을 내쉬었다. 온기가 서서히 가라앉으면서 서로의 어깨 위로 숨결이 흘렀다. 긴장과 떨림이 모두 풀려 방 안의 고요가 찾아왔다. 잠시 후 그녀가 내 품에서 몸을 돌려 옆으로 누웠다. 오늘 특별했어요. 낮은 목소리였지만 진심이 묻어났다. 나는 웃으며 대답했다. 저도요. 오래 기억에 남을 것 같아요. 그렇게 우리는 한동안 아무 말 없이 핏소리를 들으며 잠에 들었다. 아침 창문 틈으로 부드러운 햇살이 스며들었다. 나는 먼저 깨어 그녀를 바라봤다. 어제의 표정과 오늘의 표정이 묘하게 달랐다. 그녀도 눈을 뜨더니 살짝 웃었다. 좋은 아침이에요. 부엌에서는 커피 향이 퍼졌고 우리는 나란히 앉아 빵을 나눴다. 전날 밤의 이야기는 꺼내지 않았지만 그 침묵 속에서 서로가 이미 알고 있었다. 오늘부터 우리는 이전과 다를 거라는 걸. 아침 식탁 위로 김이 오르는 커피잔이 놓여 있었다. 창밖엔 비가 완전히 그치고 햇빛이 나뭇잎 사이로 부드럽게 스며들었다. 우리는 빵을 나누어 먹었지만 전날 밤의 여운은 여전히 공기 속에 머물러 있었다. 그 여운이 따뜻하면서도 묘하게 무겁게 느껴졌다. 그녀가 웃으며 물었다. 오늘은 뭐 할 거예요? 나는 잠시 망설이다가 커피잔을 내려놓았다. 그 전에 얘기할 게 있어요. 내 목소리가 예상보다 낮게 울렸다. 그녀의 표정이 조금 진지하게 바뀌었다. 나는 시선을 한번 창밖으로 돌린 뒤 다시 그녀를 바라봤다. 사실 이렇게 가까워지는 게 두렵기도 해요. 좋은데 너무 좋아서 겁나요. 그 말에 그녀는 잠시 나를 바라보다가 고개를 살짝 기울였다. 왜요? 숨을 고르며 말을 이었다. 지난 몇 년 동안 저는 누군가에게 마음을 열지 않았어요. 상처받을까봐, 그리고 그게 익숙해져서. 그런데 어제처럼 누군가를 강하게 원한 건 처음이에요. 그래서 더 끝맺지 못한 말을 그녀는 조용히 이어줬다. 그래서 놓칠까봐 무섭죠? 나는 고개를 천천히 끄덕였다. 그녀는 잠시 웃더니 내 손 위에 자신의 손을 올렸다. 그럼 놓치지 않으면 되잖아요. 겁내지 말아요. 나도 쉽게 마음을 주는 사람이 아니니까. 그 순간 식탁의 커피 향이 더 짙게 느껴졌다. 마음속 깊은 곳에 묵혀있던 말들이 조금은 가벼워졌다. 그녀의 손길이 부드럽게 손등을 쓰다듬었다. 짧은 침묵이 이어졌지만 그 안엔 전날 밤보다 더 진한 온기가 담겨 있었다. 연락처를 주고받으며 그렇게 평온한 하루를 보냈고 헤어질 때 그녀는 웃으며 말했다. 조만간 또 봐요.
하지만 그 조만간은 오지 않았다. 이틀, 사흘, 일주일. 전화는 받지 않았고 메시지에도 답이 없었다. 카페에도 산에도 우리가 함께 걷던 골목에도 그녀는 나타나지 않았다. 혹시 무슨 일이 생긴 건 아닐까? 아니면 나를 피하는 걸까? 마음속에 수백 가지 이유가 떠올랐지만 그 어떤 것도 확신할 수 없었다. 지금 이렇게 사연을 보내는 이유는 하나입니다. 그녀를 잊을 수 없어서. 그날의 웃음과 그 밤의 온기, 그리고 다음날 아침에 나를 바라보던 그 눈빛이 아직도 생생합니다. 여러분이라면 어떻게 하시겠어요? 그냥 기다려야 할까요? 아니면 이제 그만 놓아야 할까요? 누군가의 하루에 스며드는 건 쉽습니다. 하지만 누군가의 삶 속에 머무르는 건 어렵죠. 오늘의 사연 속 주인공은 어느 늦여름 바닷가에서 시작된 인연을 따라 웃음과 설렘 그리고 뜨겁고도 따뜻했던 밤을 함께 보냈습니다. 하지만 행복은 늘 오래 머물지 않았습니다. 서로의 이름을 부르고 마음을 나눈 그 순간이 거짓이 아니었음을 믿고 싶지만 그녀는 아무 말도 남기지 않은 채 사라졌습니다. 우리는 때로 이유를 알 수 없는 이별 앞에 서게 됩니다. 잘못한 것이 없는 것 같아도 혹은 무언가 부족했던 것 같아도 결국 답을 얻지 못한 채 그 자리에 멈춰 서야 할 때가 있습니다. 그리고 그 공백은 함께 웃었던 순간들보다 훨씬 오래 우리를 괴롭히죠. 기다려야 할까 아니면 놓아야 할까? 이 질문은 아마 사랑을 해본 사람이라면 누구나 가슴속에 한 번쯤은 품어본 것일 겁니다. 여러분은 어떻게 생각하시나요? 혹시 그녀가 돌아온다면 그때도 마음을 열 수 있으신가요? 오늘의 사연이 여러분 마음속에도 작은 파문을 남겼길 바랍니다. 이 이야기가 끝이 아닌 또 다른 시작일 수도 있다는 믿음을 간직하면서 저는 다음 사연에서 다시 인사드리겠습니다. 구독과 좋아요는 더 많은 사연을 전해드릴 수 있는 큰 힘이 됩니다. 감사합니다.